단 거 먹으라 그래요. 배고파서 그런 거 아니냐고. 이제 아이스크림 먹고 있었는데 내가 미안하니까 너 이거 다 먹어. 그냥 이렇게 장난으로 넘어갔었어요. 딱히 신경 안 쓸 때도 있는 것 같아요. 너도? 야, 나도. 그냥 이런 말 하던데요. 너무 그러니까 약간 제가 우울하다고 말해본 적이 없어요. 그냥 좀 불안하고 근데 솔직히 어떻게 해야 될지 잘 모르겠어요. 드디어 끝났다. 한창 꿈과 희망으로 가득 차야 하는 시기, 대한민국 청소년들의 마음에 가득 찬 것은 다름 아닌 우울감입니다. 내 감정을 잘 다루는 것이 어려워 자신을 힘들게 하는 감정들에 쉽게 잠식되기도 하죠. 나쁜 감정은 팔고 좋은 감정은 살 수 있는 작은 가게를 열었습니다. 청소년들 가까이, 청소년들이 즐기는 방식으로 말이죠. 이곳에서는 나쁜 감정을 팔아 하트를 얻고 재밌게 플레이하며 좋은 감정을 살 수 있습니다. 그리고 감정카드를 통해 좋은 감정을 선물할 수도 있죠. 요즘 포토카드 꾸미는 게 엄청 유행이잖아요. 그래서 제가 원하는 캐릭터로 이모티콘이랑 다 사용해서 꾸민 다음에 제가 좋아하는 친구한테 선물해 줄 수 있어서 너무 좋아요. 익명으로 감정카드를 받은 적이 있는데 누군진 몰라도 날 응원해주는 사람이 적어도 한 명은 있구나, 그런 생각이 들어서 위로가 됐어요. 받은 감정카드를 갖기 위해서는 하트가 필요하고, 하트를 얻기 위해서는 또 다른 친구에게 감정카드를 보내야 합니다. 이렇게 좋은 감정들은 감정카드를 타고 선순환하고 있죠. 청소년들의 마음을 저격하며 입소문을 탄 감정가게는 오프라인 영업도 시작했습니다. 같은 카드가 2장 있어서 하나는 옆자리 친구한테 선물했어요. 청소년들에게 인기 있는 인플루언서들도 기꺼이 함께했죠. 감정가게를 통해 청소년들은 더 많은 웃음을 되찾고 서로의 마음을 따뜻하게 채워가고 있습니다. 모든 청소년들의 마음이 좋은 감정들로 가득해 감정가게가 문을 닫는 그날까지. 오늘도 감정가게는 좋은 감정은 팔고 나쁜 감정은 사고 있습니다.